ফেসবুকত ওদিনে দেখি দে কিশোরগঞ্জ ফাল্লা, উগ্গা হুজুরে, আঁরার সুন্নি হুজুর। এক্কানা গরি কিয়াম গইত্তো চাই দে, নবীরে সালাম দিতো চাই দে, মাইক কাড়ি লই ফেলাই দে। বউত জনে দেইক্কো ইয়ান। কিয়াম গইত্তো চাই দে, আঁর রসুলরে কি? সালাম দিতো চাই দে, মাইক কাড়িয়েরে লই ফেলাইয়ে। হদ্দে আমি বলি 5 মিনিট, 10 মিনিট কথা আমি বলি, তো আপনি কিয়াম করতে হবে না। হত বড় গোস্তাখে রসুল, যার নামে আলেম অল, يضل به كثيرا ويهدي به كثيرا। হদু আলেম কোরআন হাদিস ফড়ি এন বরবাদ অই যাইবো গই দে, জাহান্নামত তারে দিয়েরে উদ্বোধন ন গরন ছাড়া জাহান্নাম শান্তি ফাইতো ন হদ্দে। যে আলেমে আঁর নবীর শানত্তুন দূরে গেইয়ে গই, ইবারে হদ্দে জাহান্নামি। ইয়াল্লা অনরা বিয়াক হুজুররে বিয়াস্ত মনে ন গরিবো। এনে গোঁড়া দি দি আইয়ে দে আক্তত বইস্যে ফান। উন বিয়াউন বিয়াস্তি মনে ন গরিবো। উনর ভিতরে হদুয়া শয়তানি যে লুকাই লইয়ে। উনর টাইম অইলে দেইবা। হনো ভুলন না? বায়তুল মোকাররমর খতিব সাব জুলুসরে বেদাত হইবার লাই ডিক্লারেশন দি ফেলাইয়ে বায়তুল মোকাররমত্তুন। কিন্তু বায়তুল মোকাররমত দুই গ্রুপ মিলিয়েরে উগ্গার উগ্গা যে জোতা মাইল্লো, হনো বিবৃতি দিয়ে না? এই যে হন নি? এদুয়া মলই যে এন্দুফারা যাইয়েরে যে লসর গোল্লাকার দশাতিরে যে ধন্যবাদ জানা, শুকুরিয়া আদায় গরের, বায়তুল মোকাররমর খতিবর হনো বিবৃতি আইস্যে না? শুধু ওই মিলাদুন্নবী জুলুস ইবার বেদাত কই ফেলে বিবৃতি আই গেই গই। তইলে মলই বাক অই গেই গই। আইচ্ছা, হন নি? মলই কি অইয়ে? বাক অই গেই গই। এডে যাইয়েরে তুয়া ফইত্তো ন, দুনিয়াত ফাই ফেলাইবে। হক। অনরা আঁরার গাইল দক, বেজার হক, যে যেইল্লা হইবো হক, الحق مر। আঁই কিন্তু তিতা অইলেও হতাগুন হইয়েরে যাইয়ুম গই। অনরা আঁর ওয়াজ এনে দেইলে লসমিক্কা লাদ্দে, কিন্তু হতা হইতে আঁই বেগ্গুন হই ফেলাই। অনরা যে যেইল্লা হইবান হন। আঁই মনে অদ্দে অনরার মাহফিল ইয়ানত গত বছর আইস্যি দে। ইয়ানত আইয়েরে ভান্ডার শরীফ গেইলাম দে। এ ভান্ডারের হজরতর ফইরত গোসলগা গইল্লাম অ ভাই। বাদে মাইনষে কুত্তার ঢুইক্কে ওয়াবি অল ফল অই গেইয়ে দে। আঁত্তে খিয়াল ফরি গিয়ে। অনরার মাহফিল ইয়ান গরিয়েরে, হাটহাজারীর মাহফিল ইয়ান গরি হডে গেইলাম দে? দরবার শরীফ, মাইজভান্ডার শরীফত যাইয়েরে হজরতর ফইরত কি গরি দে? কে অলি আল্লার ফইরত গোসল গরন বেদাত না? শিরিক নে? ইবা আল্লার অলি হজরত কেবলা গৌসুল আজম মাইজভান্ডারী, ইবা শুধু অলি ন, ইবা বেলায়ত সম্রাট। ইবা লাখ লাখ অলি বানা দে। এইসে হন নি? ইবা লক্ষ লক্ষ অলি। ইবা এক এক জাগাত আল্লার অলি অল ইবার বায়াত অইয়ে দে, খলিফা বানাই দিয়ে দে, এগুনে বাত্তি জ্বলাইয়েরে গোডা দেশরে আলোকিত গরি ফেলাইয়ে। ইবা কাঞ্চনপুরি, মন্দাকিনী, আমিরুজ্জামা, গৌসুল আজম মাইজভান্ডারী অইতে শুরু গরি, এডে যত রন্দরে রন্দরে ভান্ডারির অলি অল ছাড়ি দিয়ে দে, শুধু চেরাগ জ্বালাইবার লাই। হবুক, বাদে মাইনষে কুত্তার ঢুইক্কে ফল অই গেইয়ে দে, জাহাঙ্গীর হুজুর কেনে হজরতর ফইরত লামিল? আর উগ্গা মলইয়ে ফত্তিন ফেসবুকত দের। আঁই হালিও দেইক্যি গত হাইলো। মাইজভান্ডার ভেঙে ফেলা হবে, সেখানে আমরা একটা বড় মাদ্রাসা গড়বুম। ফোয়া অলরে হাম চালাইবার লাই। বুইজ্জো? মাইজভান্ডার ভাঙি ফেলাইবো নি, এডে কোমলমতি ফোয়া অলরে ঢাক দি কোরআন শরীফ লাই, হঅর উল্টাইয়েরে হাম চালাইবো। হনো ভুল হইলাম না? ইতারা মনে গরি দে নর্থ বেঙ্গল বুলি। নর্থ বেঙ্গলত এন্ডা ইক্কা উজু মাজার, 80 জন জাহান্নামি তাইলে 20 জন দরবারি। ইয়াল্লাই মাজার এগুন ভাঙিত্তের গে দে। ইয়ান চট্টগ্রাম মদিনাতুল আউলিয়া, অলি আল্লার শহর। ঠিক না? মাইজভান্ডারত যদি খারাপ নিয়ত, খারাপ চোগে যদি তাকিয়ে চ, ভান্ডারির ফাগল এগুন তুইও ফুতাইছ, চোগে যন দেখস, তোরে এইল্লা বডি গডি লই যেত্তুন আইস্যস যেঁডে গলাই দিবো দে। ইতারাত্তে ফাতলা গোস্সা অইয়ে। ইতা হদ্দে বাগত হন আঁইও ফরি গেই নি। মাঝে মাঝে আঁইও তইলে হই চাই। খবরদার ভাই, ভন্ডারির ফঅল হদু আইজো আসল ফঅলর তালত ন বাজো। ইবা আধা মলই। বুলন না হনো? আল্লায় বুঝিবার তৌফিক দঅ। ভান্ডার উজু চোখ ন দঅ। অলি আল্লার দরবার উজু খারাপ ন, চোখ ন দঅ। চোখ এগুন ধ্বংস অইতে সময় লাইগদো ন। ইয়া হদুয়াত্তে খোদার গজব ফরিগিয়ে দে, এন ভাবে শরীলরে খাই ফেলার দে, ডাক্তরে ফইজ্জন্ত বেরাম ধরি ন ফারের দে। শরীরকে খেয়ে ফেলতেছে, ঠিক না? আওলাদে রসুল সৈয়দ মোহাম্মদ তৈয়ব শাহ রহমতুল্লাহ আলাইহি জুলুস জারি গরি দিয়ে, বানিয়ে জশনে জুলুস। এডে থামাইবার হনো সুযোগ আছে না? 700 মানুষ লইয়েরে জুলুস শুরু অইল দে। এ আঞ্জুমানত্তুন শুরু গরি গিয়ে মাঝিরঘাট বারাক বিল্ডিং অইতে শুরু গরি ঘুরিয়েরে গেইয়ে গই। 700 দি আজি কুটি পার অই গিয়ে। এই যে হন নি? আশেকে রসুল কুটি পার অই গিয়ে গই। বুলর ফাল্লা। ইয়ান এশিয়ার অন্যতম প্রতিষ্ঠান মা জামিয়া ন, ইয়ান বিশ্বের অন্যতম অই যাইবো আর হদিন বাদে। গোটা ওয়ার্ল্ডর অন্যতম। সুবহানাল্লাহ। যাক, আঁর উগ্গো বিষয় দিয়ে হাশর নশর কিয়ামতর ফরিণতি। ভালা গরি খিয়াল গরিগুন, কঠিন বিষয়। কবর ইবা উগ্গো কঠিন। আঁর রসুলে হঅদ্দে, "إني أرى ما لا ترون।" ইয়ান চোগে দেখি, ইয়ান যুদি হনো উম্মতে চোগে দেইক্তো কবরর আজাব ইবা, আঁই যেভাবে দেখির, এভাবে যুদি আঁর হনো উম্মতে যুদি চোগে দেইক্তো, চোখ এগুন ছিঁড়িয়েরে ফরি যাইতো গই। কবর আজাব দেইলে ছিঁড়িয়েরে, চোখ ছিঁড়ি কি অই যাইতো? শুধু চোখ ফইত্তো দে ন, কলিজা ছিঁড়িয়েরে, সিনাত্তুন কলিজা ছিঁড়িয়েরে ফরি যাইতো গই। এত বড় আজাব, ইবা অইলদে কবরর আজাব। ইমাম আজম আবু হানিফা রহমতুল্লাহ আলাইহি, যিবা নামাজর টাইমে নামাজ ফরার ফরে মোরাকাবাত বইলে আতিক্কা কবরস্থানত চোখ ফইল্লে বলে উচ্চ স্বরে জোরে জোরে হাইনতো। মানুষ মনে গইত্তো দে হনো এক্কান ঘটনা ঘইট্টে। তহন হুজুরত্তু ফুছার লইতো, "হুজুর, কি অইয়ে দে?" হদে, "আতিক্কা কবরস্থানত চোখ গেইয়ে গই দে। এডে এক একজনর কবর আজাব চলের দে, বরদাশ গরি ন ফারি, চোগর ফানি ছাড়ি দিয়ে দে।" এত বড় আজাব বইলদে কবর। ইন্দি মাইয়াফুয়া অলর ফর্দা গরিবি না? এনে, এনে, এদুয়া মরতফুয়া আছে দে ন মাতের। আল্লায় তারার গাল্লান এত চালু দিয়ে দে। এডে এদুয়া মাডত মরতফুয়া আছে দে মাতবুল নাই। ওবা মা বইন অল, প্রজেক্টরর ভিতরে আঁর মিক্কা চাও। এদুয়া মাঠ ফুরাইন্না মরতফুয়া আছে দে কেউর মাত নাই এডে। অনরার আবাজ এত চালু অই গেল গই, আইয়নত্তুন ন আইয়ন গম অইতো। উগ্গো দিশে মিক্কা আদাওয়ালা, দকওয়ালা ফান খাই ফেলো। আদা দিয়েরে। দূর গরি মাথা ঘুরাই বইতে আইলে, কমপক্ষে আঁই শান্তি ফাইয়ুম। কেউ শান্তি ন ফাইলো। কে তোরা কেন গরর? ওই তাইম্মে ভাই, আর ন মাতিস। মনে হয় ছাড়া আর কেউ কইতে তো না। নইলে মাঠ ফুরাইন্না এদুয়া মানুষ। ইতারা ন মাতের। মান, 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 মান। দুই তিন বইলে দূর চুলত ধরি ফেলা দে। আল্লায় কিয়ামতর বলে আগে, কিয়ামতর পূর্বাক্ষণে মানে এই সময়তরে হদে ঘরত ফুরুষত্তুন মাইয়াফুয়ার আবাজ বাড়ি যাইবো গই। 70গান কিয়ামতর আলামতত ইয়ান এক্কান। ফুরুষত্তুন মাইয়াফুয়ার আবাজ কি অই যাইবো গই? মানে ফুরুষ অলরে জব্দ গরি ফেলিবো। এইল্লা অনেক ফরিবারত আছে দে ন? জব্দ অই গিয়ে। ফুরুষর মাত নাই, আমাত গরি ফেলাইয়ে ফুরুষরে, বোবা বানাই ফেলাইয়ে। ঠিক নে? কেনে বোবা অইস দে? ইয়ে হইতে না? ওই হামিন। অথচ তুই মানুষ আছিলি দে, হামিন দঅন আছিল দে তোত্তে 3 লাখ। তুই দি ফেলাইয়ি দে 9 লাখ। এইসে হ। জাগা বাদে কিডনি উদ্দা দি কভার দি ন ফারর দে। ইয়াল্লাই তোরে গাইল দিলেও তুই ন মাতি থাইক্কস। মাতিবি হদে নাকত্তল যিবা নাফা দিবি ওয়ালিং গরাই দি ফেলাই। ইয়াল্লাই মাতি ন ফারর। মারে গাইল দিলেও ন মাতি থাআ ফরের, বাফরে বেইজ্জত গরিলেও ন মাতি থাআ ফরের। বই বেয়ান গরি লই আইস্যস দে। তুই তো সুন্দর দেখি বাঁলা হদুর ফালার নান। বিয়ার দিন যেন মনে কয় লেখো, যেন মনে কয় লেখো। লেখার ফরে না ফুতরে ভাত খাইতে বলে জাঁডা লই বই থাকে। ইয়ার মাতিত তারা না। فضلنا بعضهم على بعض। আঁর নবীয়ে হদে, তুই মানুষ যেদ্দুর হামিন দিবি দে হেদ্দুর। তুই তো লাল দেখি ফাল মারি গোস। ইয়াল্লাই তো তোর আজিয়া ঝাঁডার বাড়ি হা ফরের। ইয়াল্লাই মা বাফত্তুন বউঅরে ডরাই চলিবার তৌফিক দঅ। আঁই তো বুঝির, এইল্লা হউগ্গো দইয়স ন থাইলে তোরা সমাজ কেনে থাইবো? হতর মুসিবত অইবো। আঁই কি ইংরেজি হইলাম দে না? না তোত্তে বুইজতে বুলি না আরবি হই দে হুজুর বুঝিত ন ফারে, আমিন হই ফেলাই দে। শেষ গরি ফেলাই আঁরারে।